ও ভাইয়া। আই বাবা, কোনো শোয়া যায় না। ও ভাইয়া, কই যাও? ও দেখো, তোমার ফুয়ার হাল। এ বেটা ইমন? ইটা কিতা করছ রে? এ বেটা ইমন, ইটা কিতা করছ রে? রুটি বানাই, রুটি। রুটি? নাস্তা করা লাগতো নাই। নাস্তা লাই রুটি বানাই। ও বাবা, রুটি তুই বানাইতে কেনে বে? ইটা অইলো মহিলার কাম। ইটা বৌমা কই, বেটি কই, বেটি বানাই না কেনে? তাইন ঘুমাইরা। কিতা? আবার কও। কিতা কইছ? তাইন ঘুমোক আম্মা। ও হুনছো নি? তোমার ফুয়ার মাত, তোমার ফুয়া অইছে গিয়া বহু আগি। বেটি ফ্যানর তলে ঘুমার, আর হে গরমর মাঝে বইয়া খাই বানার। ঘুমাইবো। বেটি তো ঘুমাইবো। বেটি তো রাজা বাদশার ফুড়ি, আলী আমজদর ফুড়ি, হাসন রাজার ফুড়ি। বেটির বাপ গিয়া দেখো কি যাও, রাস্তাত ঘুমাই থাকে, খাইয়া খাইয়া টাল অইয়া, বেরেল অইয়া। কোম্পানির মাছ দেশ পানিত পৌঁছাতে ইতা করবো না নি? রাজার ফুড়ি ঘুমাইছো। আর তাইন যে ফজার ফুয়া, রাইয়তর ফুয়া। তুমি রাইয়তর ঘরো নি? কিতা বেটা? মাতছ না, তুই রাইয়তর ঘরো নি? কিতা মাততাম বা? ও চাই, আমি কিতা শখে আইয়া রুটি বানাইতে লাগছি নি? তে কিতা? তানর শরীর খারাপ করিছে। কালকে রাতে পেটর বিষে চিল্লাইছিল। ও অখন সকালবেলা একটু ঘুমাইরা। কই তাইন ঘুমাই থাকউক, আমি ডাকার দরকার নাই, আমি আইয়া রুটি বানাইলে নাস্তা তো করা লাগবো, নাস্তা করা লাগতো নাই নি? ও হুনছো নি ফুয়ার মাত, তোমার ফুয়া কি জাত বহু আগি। আমি এখন দিন বেমার পড়লে তুই কুনু আমার কামো সাথ দিছলে নি? আমি সাথ দিতাম কেনে? তুমি বেমার পড়লে তো আব্বায় সাথ দিয়া দিন। আব্বায় তোমার কাম করিয়া দিলা। তে আমি কাম করা লাগে নি? এই ফুয়া, কথা ঘুরাস কেনে? কথা ঘুরাইবে না, খবরদার। কি জাতর চালাক অইছইন বা তাইন। এরে, কার ফুড়ি বুঝতে অইবে, বুঝছো? কার ফুড়িরে তাইন আনছইন? কৌশলীর ফুড়ি, কৌশলী। বাপে তো কৌশল জানে না। আমার ধারণা কিতা জানতায়? আমার ধারণা অইলো কি, তোমার ফুয়ারে জাদু করিছে, জাদু। কিতা কইলা? ওই ফেসার মাংস, ফেসার মাংস খাওয়াইছে তোমার তো। এর লাগি আ কইয়া দিত বেটি রে, খালি এমনে আ, তালা চাই। বেটে যে খামোখা মাততো না রে বাবা। খামোখা আনতে যেত না, তো মাততে। আইছইন, নবাবর ফুড়ি, এক শরীর গমাই লড়াইতে লড়াইতে আস্তা দিন যায়গি তোমার, বুঝছো নি? যা খেলা গমাই দেখাইলে, পাইছলে এক গুলাম রে, ইচ্ছা মতো খাটাইলে। আজাগরর বংশ তো। আজাগর আতে লড়তে লড়তে 6 মাস লাগে। ও ওলা। আজাগরর বংশ তো। কিতা অইছে? তুমি আমারে একটা ডাক দিলায় না কেনে? তুমি কেনে ই কাম কররায়? আইছইন কি দরদি, তারে ডাকিয়া তোলা লাগবো, নবাবর ফুড়ি। নমুনার ঘরর নমুনা, কত বেলকা দেখাইলা গো সোনা, কত বেলকা দেখাইবা, আল্লাহ মাবুদে জানো। রাইয়ত এগু লগে আনলায় না কেনে গো মাই? ঘুম তনে ডাকিয়া তোলা লাগি মানুষ এগু আনলায় না কেনে গো, ঠিক আছে। ও গে, চাস কিতা? রুটি বানাইলে লাগতো না, খালি তোমার মাতর জ্বালায় আমি কাম করতে পারবো। ওই, আব্বা। বউত নবলীলা, কৃষ্ণলীলা দেখলাম গো ভাই। বউত তামশা দেখলাম, সার্কাস দেখলাম। কুন্তা মাতরাম না। বুঝছো নি? মুখ কান চলাইও না। এখন টাইম কয়টা বাজে? 10টা 15। 10টা 15, টাইম মতো যদি নাস্তা পাই না, উচ মাইন্যেও কেউরে গস্ত নাই। এমন চেঁচা চেঁচমু। পাইবায় নে বা, টাইম মতো নাস্তা পাইবায় নে। ঢাকা মেডিকেল যাওয়া লাগবো। এখন চল। কিতা দিছে সকালবেলা উঠতেও খেট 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 দিয়া। তুমি অশান্তিটা কেনে বাড়াইছো? তুমি কেনে কামো লাগলায়? আমারে মাথাটা হুনাইলে। আল্লাহ, তারার কথা বাদ দাও, তারার কথা হুনিয়া পারবায় নি। তুমি কালকে হারা রাইত ঘুমাই পারো না, পেটর বিষে চিল্লাও। ও আমি চিন্তা করলাম সকালবেলা তোমার ঘুম খান লাগছে, তুমি ঘুমাও, আমি গিয়া রুটি বানাই, আমি বানাইলে কি তুমি পাও? জব্বর বালা কাম করছো। ও বলো তুমি কাম করো, আর তারা আইয়া আমারে গালাগালি করো। কি দরকার আছে তোমার রুটি বানানির? আমারে একটা ডাক দিলে কিতা অইলো না? আমি তো ইয়ে করলাম অনে। তোমারে বারবার বললাম, তারার কথা হুনবো না, তারার কথা হুনা যাও না। আচ্ছা অইছে, বউত কাম করছো, বলে বউ লোক দাও, আমি রুটি বানাইলাম, যাও তুমি গিয়া দাও। আল্লাহ, বাদ দাও, যাই, অন্য মাততো না, চিল্লাই না, হুনবা তারা, আমি রুটি বানাইলাম, যাও তুমি গিয়া রেস্ট করো, যাও। হয়, যে সুন্দর করি কইছো, আমি গিয়া রেস্ট লইতাম, আর তুমি কাম করতায়। আবার আব্বা আম্মা আইয়া দেখতা, আবার অশান্তি সৃষ্টি অইতো, আমার দরকার না, ভাই দাও, আমি কাম করবো। যাও চাই, আমি মাততো না, তারা আইয়া দেখলা হল কি? আর কথা এক কানে দিয়া হারাইবে, আর এক কানে দিয়া বার করবা। যাও গিয়া রেস্ট করো। কতদিন আমি ইলা হারাইতাম? আমার ইতার অশান্তি ভালা লাগবো না, ভাই, তো আমি বানাইমু, যাও। নাসিমা, নাসিমা, সকল আমারে ছাইড়া গেছে গি নাসিমা? নাসিমা, তুই যদি ছাইড়া যাস কিতা আমি বাঁচমু কিলা কও চাই? নাসিমা, এই, এই, নাসিমা। ইনো নাসিমা পাইলা কই তুমি? আমি রজব আলী বা, দেখি ছাড়ো। রজব আলী? ওই। রজব আলী, কার নাতি রজব আলী? ইয়া আল্লাহ, তুমি রজব আলীরেও চিনতায় না নি, দেই? খাড়াও, খাড়াও, তুমি রজব আলী? ওই, ওই, আমি রজব আলী। রজব আলী? ওই, ওই। রজব আলী! রজব আলী! রজব আলী! আমার নাসিমা কই? আমার নাসিমা কই? ভাই রে বা, তুমি খাইয়া যদি ঠিক থাকতায় পারো না, তে আর তুমি কিতা লাগি ইতা খাও ভাই? কুকীর্তি কেনে শুরু করছো? এই ছাড়ো চাই। আরে ভাই, আমি খাই না তো। তে কে খায়? মদে আমারে খায়। যখন পড়ি যাই পারবা তুমি বাঙ্গালো, ছাড়ো আমার। আমারে খায় ভাই, মদে আমারে খায়। ও ভাই, তোমার গন্ধে উঠতো নি, এখন আমি অই যাম মদ খাইয়া। দেখি রে বাবা। আচ্ছা, আচ্ছা, ছাড়ি দিমু, ছাড়ি দিমু, ছাড়ি দিমু। ও, দাও। আমার নাসিমা কই, আমার নাসিমা? নাসিমা? নাসিমা। কিতা করো রে ভাই, এরম বুঝছো, খাইয়া অই গেছো একবারে টাল। আর খালি তো কও নাসিমা, নাসিমা, নাসিমা কে? নাসিমা, নাসিমা কে? নাসিমা কে? নাসিমা আমার জান, নাসিমা আমার প্রাণ, নাসিমা আমার কলিজা। পড়ি যাইবা উল্টিয়া। বড় বা, নাসিমা কই? নাসিমা? নাসিমা কই, আমি কিতা কইতাম? কার নাসিমা, কে আর তার নাসিমা, নাসিমা আমার বান্ধবী, নাসিমা আমার বান্ধবী। নাসিমা তোমার বান্ধবী না নি? বান্ধবী, বান্ধবী। কিরণ ভাই, ও ভাই, হুনো রে বা, আমি একটা জিনিস কই, হ্যাঁ? বুঝছো নি? তোমার খাইছলত যখন পুরানাটা বদলাইলায় না রে বা, বুঝছো নি? খাইছলত? ওই। খাইছলত কিতা? ও কইরাম খাইছলত কিতা? ও বা, হ্যাঁ। মদ, হ্যাঁ। গাঞ্জা, হ্যাঁ। হিরোইন, হ্যাঁ। বেটিবাজি, হ্যাঁ। কুনটাও তুমি ছাড়লায় না। তোমার পুরানাটা ধরে রাখলায়, ইটা পারে না রে বা, ও ভাই। ও দো, আবার তুমি যা খাও ভাই। ও ভাই, দাদা, শোনা ভাই, না, তোমার ইটা, তোমার ইটা। আমি কিতা কই, ভাই, হুনো। তোমার এক পাও গুরু আর এক পাও অইলো পারো, বুঝছো নি? ও কিতা কইলা রে, মানে? আমার গুরু পারো, আমি তো পুষ্কুনি পারো, বটগাছের পারো, সব সময় ভাই, থাকি। তুমি তো খাইয়া টাল, তুমি নিজে কুনটা কইতে পারো না, কিতা কইতা, বুঝছো নি? বয়স 17-18, তোমার কত? বাবা, ও কিতা তুমি হরাইয়া রাখো? একটু না, খাও, লক্ষ্মী ভাই, আমি একটু খাও, না, একটু খাও। না ভাই। মদ কি মজার জিনিস বানায়। না, ঠিক আছে রে ভাই। ওই, ওই, না, তুমি খাইতায়, তুমি খাইতায়। একটু খাও ভাই। তোমার লাগি মানায় রে বাবা, ভাই, আমার লাগি মানায় না, আমি চা খাই। আচ্ছা, আমার নাসিমা, আমার নাসিমা, নাসিমা কই? ওই, ওই, নাসিমা দি। ও। নাসিমা রে, ও দাও। ও, দেখো নাসিমা দি। নাসিমা! রজব আলী! রজব আলী! আরে, সব হয়ে গেছে। পাকছে না। পাকছে না। মনো আছে? ভুলিলাইনি রে কাইলকুর কথা। গাছ লাগাইবা খালো আর কিতা? তোমার বিশ্রা নষ্ট অই যিবো। এর বাদে এই গাছ ইটা বুলে বেটা, ইটায় জীবনে কাঠল ধরতো না, ইটা কইতলায় না নি? কত রঙ্গ বিরঙ্গর মাত মাতছিলায় গো বাতেশা বানু গো। আচ্ছা, তোমার এগো মহিলা নাই। এ কত সময় ওলা রাগ উঠে না। কুন্তা কই না, কুন্তা কই না বিবেকে বাসা। এখন দেখো চাই, এমন পরিমাণ কাঠল আইছে, গইনা ফুরাইতা। মাশাআল্লাহ কও, মাশাআল্লাহ কও, পাক্কা কাঠল ধর। মাই গো, মাই গো, মাই গো। বলে কি বাসন তো? মাশাআল্লাহ কইরা, মাশাআল্লাহ। আর হে তো কত জাতর বাধা দিছলায় আমারে, ইতা আমি ভুলছি না। হায়। ইটা না কিতা করো তুমি তাই? না বেটা, কাঠল গাছর তোমরা, তোমরা দুইজন কই যাও? না, তানরে লইয়া একটু ডাক্তারো যাই। কই যাইতে? কই যাইতে? ডাক্তারো যাইরাম একটু তানরে লইয়া। 3 মাসর ভিতরে নয়বার গেলে বেটি নিয়া ডাক্তারো। বেটি কিতা আজের কিলা মা অইছে না কিতা? আমরার বাচ্চা কাচ্চার মা অইছে না? হায় রে বাবা, ইতা বুঝো না নি? বুঝো না? ইতা অইলো এটেটি মেটমেটি। টেকা কটা? খুয়াইবার ফন্দি। তুমারে গো মাই, তুমারে তুমার ফুবর বাড়ির নানিয়ে, আমার যে চাচি হন, বেটি আইয়া দিনো দুইবার তুমারে দেখিয়া যায়। তুমার সুবিধা অসুবিধা তাইন জানইন, খবর লইন তুমার। তে আর তুমি আবার ডাক্তরো কিতা লাগি আমার ফুয়ারে সাল্লা মাল্লা দিয়া লইয়া যায়রায়? অউ জবাবটা আমারে দেও। আব্বা, আপনে ইতা কিতা মাতরা? আমি কেনে সাল্লা দিতাম? তাইন আমারে জুরে লইয়া যাইরা। এরে, আমি তুমারে হেতু না করছি, কাম নাই যাওয়ার। ই অশান্তি ডাকিয়া আনরায় কিতার লাগি তুমি? আল্লাহ, তুমার পেটো বিষ করছে হাত। কুন কারণে পেটো বিষ করলে, ইখান জানার দরকার নাই। ও আব্বা, কইলাম না নি বা, তান হারা রাইত পেটো বেদনা করছে। এখন কুন কারণে পেটো বেদনা করছে, ইখান ডাক্তরো না গেলে বুঝমু কিলা করছে। ই সময় গো মাই একটু একটু বেদনা করেউ। ইলা উনানির কিচ্ছু নাই, আমরার বালাও করছে। ইয়াল্লা রে গো আম্মা, তুমি বুঝো না। কইলাম তানোর পেটো বেদনা করছে, কিতার লাগি বেদনা করছে, ইখান না বুঝলে অইবো নি? এ বেটা, তোরে যুদি আমি বারবার কইলাম, বেটিরে লুক আফটার করার লাগি তোর ফুবর বাড়ির নানিরে আমি কইয়া থইছি। কইছি রে গো মইজি, তুমি ডেইলি একটা চক্কর যাইও আমার বাড়ি। দুইবার আয় বেটি, ডেইলি দুইবার আয়। মহিলা দুইবার আয়, এই বৃদ্ধ মহিলা। তাইন ডাক্তর নি, তাইন ডাক্তর। তাইন কিতা পাস? ডাক্তর। এমবিবিএস না এফআরসিএস, ও। এ বেটা ডাক্তর নায় বে, এই তোর অউ ফুবর বাড়ির নানিরা তো তোর জন্য কর্ম অইছে, তুই জানোস। ই সময় আব্বা একটা যুগ আছিল রে বা, অখনকু ই যুগ নাই। অখনকু সকলতা নাই, টাইম টেবুল মতো চলা লাগে। অখন আজির কিলানো পাইলিছো বউ, অখন আর হি যুগ নাই, আমরা এরে, খাটাইছি না। টেকা ইগুন মনে কয় গাঙ্গর ছানিত। তুমার খিয়াল কিতা গো মাই? তুমি কিতা আমার ফুয়ার মাথা খাইলিতায় না কিতা? তুমার খিয়াল কিতা? আমার টেকা ইগুন নিয়া গাঙ্গো ফালাই দেও। সুরমা নদীত ভাসাইয়া দিলাও আমার টেকা। যাও। কইছিলাম আমার ইতা অশান্তি বাড়াইতে, তুমি অশান্তি বাড়াইছো। ডাক্তরো যাইতায়। ডাক্তার বাড়াওরা। হ্যাঁ? ডাক্তার যাইরাম না ডাক্তার। যাইতায় ডাক্তার। টেকা ইগুন দিয়া দিয়া ইও গাঙ্গে দিবা চাইয়া। কিলা চুপ করি গেছে দেখছো নি? চুপ মারাও। চুপ মারাই যায়। এই বেটিটাই আমার ফুয়াটা নষ্ট করি ফালাইতে জানো নি? আর মাতাইও না মহিলা। হউ সময় কইছলাম, হউ সময় কইছলাম, এই মধুরীর ফুরিরে আমার ঘরো আশ্রয় দিতাম না। কইলে মানিলাও, মানিলাও, মানিজ্য চাইব। গাঁও দেশো মুখ দেখাই দিত। আমি জানতাম নি আমার ফুয়ারে যে না করা গেছে। এখন তো মনে কর গো মহিলা একটা বক্সিং মারতাম তোমারে, বুঝছো? দেখি কোনটা বাজছে, কাটো, কাটো। কোনটা বাজছে? আচ্ছা, আমি একটা জিনিস বলি। তুমি ডাক্তার যাই। ডাক্তারও যাওয়ার যেগুলা পার হয়েছি, তারা যেসা তামাক, আমরা ডাক্তারও যাবো। আইতাম না তে কিতা করতাম, হি? রাস্তাত উবাই যে আব্বা আম্মা আমারে বেইজ্জত কররা, আমি তো উবাই উবাই হুনতাম আছলাম, হি? তুমারে আমি 100 বার না করছি, দরকার নাই ডাক্তারো যাওয়ার, আমার পেটো বেদনা কমি গেছে। তুমি হুনছো না, তুমি চাইছো অশান্তি আনতায় সংসারর মাঝে, শান্তি নি তুমি এবলা, শান্তিও। একটা জিনিস বুঝার চেষ্টা করো, কিতার লাগি বেদনা করছে এই জিনিসটা তো বুঝা দরকার। আমার বুঝার দরকার নাই, তুমি একটা কথা মনো রাখিলাও, আমি যুদি মারাও যাই, এর বাদেও আমারে লইয়া ডাক্তারো যাইবায় না, ও কথা মনো রাখিলাও। আমার ইতা অশান্তি আর ভালা লাগে না, সব সময় আমার অত জ্বালা যন্ত্রণা আমি সহ্য করতে পারলাম না। আল্লাহ, যেসা তো রাগ করি না, ও যে রাগ করছে, রাগ করি আমরা গুল্লুরে কষ্ট দেওয়ার দরকার আছে? কিতা? গুল্লু? গুল্লু তুমি কারে ডাকো? আল্লাহ, গুল্লুকে চিনো না? না। আমরার ভবিষ্যৎ প্রজন্ম, তারে গুল্লু ডাকা। খবরদার, একবার কইছো, দ্বিতীয়বার ই নাম মুখো লইবায় না। আমার বাইচ্চার নাম আমি সুন্দর সুদর্শন নাম আমি রাখমু। ইতা কিতা নাম তুমি ডাকরায়? গুল্লু টুল্লু, ইতা কিতা? বাইচ্চার তো নাম ইতা রাখো না। আল্লাহ, একটা কথার লগর বাতা, বাচ্চা অইছে না তো, ওই আনলে সুন্দর নাম রাখমু নে। রাগ করিও না। আচ্ছা, হুনো, আরো খান কথা, আব্বা আম্মা যেসা তা, তারার কথা হুনিয়া তো লাভ নাই। চলো আমরা ডাক্তারো যাই। আমি ডাক্তারো আর যাইতাম না। হুনো, আমার ইতা অশান্তি বারবার ভালা লাগে না। আমি তুমারে কিতা কইছি হুনছো না নি? আমি যদি মারাও যাই, আমারে তুমি ডাক্তার লইয়া যাই, আমি ঘরো মরমু। আল্লাহ, আমার যাও আর ঘরো অইবো, আমি বারা যাইতাম চাই না। এরে, বাচ্চার কষ্ট অইবো, বাচ্চার যদি কোনো সমস্যা হয়, তুমি একটা জিনিস বুঝো। আল্লাহ উপরে আছইন, আমার ই দুনিয়াত কেউ নাই, আমার আল্লাহ আছইন, আমার আর কেউ লাগতো না, আমার ডাক্তাররও দরকার নাই। তুমি যত রাগ করো না, আর আব্বা আম্মা যেসা তামা করো, তোমার কোনো ক্ষতি বা বাচ্চার কোনো ক্ষতি অইতে পারে না। চলো, আও ডাক্তার। অশান্তি আবার বাড়াইরায় তুমি, বুঝার চেষ্টা করো। কাম নাই এখন আর যাওয়ার, কালকে যাইমুনে বাদ দেও। আচ্ছা, উঠো না, আও, আও, ডাক্তার তে আইও। এরকম, আমি না থাকলেও না, বেশি বেশি খাইবা। সবটা তোমার আতর কান্দাত আছে। কোনো দরকার লাগলে আমারে ফোন দিবা, বুঝছো নি? তুমি খানির কথা কইরা, ই কয়টা দিন থাকি আমি একবারে খাইতাম পারি না। যেটাও মুখো দি আমার খালি গন্ধ গন্ধ লাগে, আর খালি বমি আয়, কিচ্ছু খাইতাম তা কইলে অইবো নি, কও চাই। ই সময় তোমার বেশি বেশি খাওয়া লাগবো, বুঝছো নি? ধরো, আ করো। খাইতাম না, ভালা লাগে আ করো কই, তোমার খাওয়া লাগবো। তুমি যদি না খাও না, তাইলে আমরা গুল্লু ভালা থাকবো। আবার গুল্লু কইবায় না। আচ্ছা, গুল্লু কইতাম না। কিতা কইতাম? তুমি কও। ওই এলা নাম রাখমু সুন্দর করি। আচ্ছা, রাখ। আর খাইতাম না। না, না, খাওয়া লাগবো। তুমি যদি না খাও না। আমার বমি বমি লাগে, আর খাইতাম না। পানি খাও। আচ্ছা, ও যে তুমি আমারে মুখো তুলিয়া খাওয়াইরায়, গাইলও খাওয়াইতায় নি লগে? কেন গাইল খাওয়াইতাম? আব্বা আম্মা যদি তোমারে কিচ্ছু কইন না, তুমি কিচ্ছু মনে করিও না। ইটা এক কানে দিয়া খাইবা আর এক কানে দিয়া বার করিবা। আর তুমি ঠিকও কইছো, তারার ইতা হুনতে হুনতে আমি হজম করিলি, আমার কোনো সমস্যা নাই এখন। অইছে, এখন আমি আর খাইতাম না, তোমার আল্লাহর দোহাই আর জোরাজুরি করিও না। আর খাইতাম না কইলে অইতো না। এখন তোমার বেশি বেশি খাওয়া লাগবো, তোরা আ করো। ভালা লাগে না, এর অন্য প্লেটে সকল ভাত খাওয়া লাগবো, আ করো। সব ভাত আমি খাইতে পারতাম না। আচ্ছা, তো যখন পারো খাও, আ করো। শিয়ালে মুরগিটা নে, নেওয়ার তো রাস্তা নাই। মুসপিলাই, মুসপিলাইও তো আবার। ইয়ে, কে রে, কে রে। ও তো টোলা মাইবার মতো বুঝ আছে। হারামজাদারে কইছি, কইছি তুই আমার মুরগির ঘর খান তো একবার তা দেখিস রে বা ইমন, বারবার কইছি। কোনো মায়া চাইরটা ফিং মারিস, চাইরটা ফিং মারলে মুসপিলাই আমাইতো পারে না, টোলাও আমাইতো পারে। এর লাগি তো আমি কই মুরগির বাইচ্চাই নেই কি মুরগি নিতে পারে না, মুরগি রাইত অইলে কে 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 কে। হারামজাদা, তার কানো যায় না মুরগির ডাক, আর কানো যাইতো কেনে? কানো তো যাইতো নায়। তার কানোর কান্দে তো ফেসার, ফেসার মাংস খাইয়া এগুলো ফুটি রইছে। হিগে কুডাক ডাকে তার কানোর কান্দাত। হিগে কে কে করে, হিগুর কে কে হুনতো না, এ মুরগির কে কে হুনতো। আমার মুরগ বাঁচাইতো হে। কিলা? তার তো কাণ্ড জ্ঞানী আছে। আমি একটা জিনিস বুঝ। মুরগি কিনলাম 50-60টা মুরগি। ডেইলি একটা করি মুরগি খায়। ইতা মুরগির বাইচ্চাইন কিতা? মানে হারামজাদায় তার বউরে খাবাইলে একটা একটা করি বুনবো। একটা একটা করি যদি বুনিয়া খাবাই, এরে, তোর বউয়ের কিতা? তুমি এখানে কিতা করো? ও ভাই, জলদি আও, বাড়িত সিনেমা আরম্ভ অই গেছে। আমার বাড়িত সিনেমা হল নি, সিনেমা আরম্ভ অইতো? ওই, ওই, দেখো গিয়া যাও। কিতা গিয়া দেখতাম? আমার বাড়িত তো টিভিটা পর্যন্ত হারানি নিষেধ। না, ওই যে বিশ্বকাপ খেলার কালো যেন সাদা কাপড় এক টুকরা টাঙ্গাইছিল, টাঙ্গাইয়া মেশিন একটা যে বড় করিয়া খেলা দেখছিল, ওটা আনিলছে না কিতা বাড়িত? ইতা কুনতা নায়, তোমার ফুয়া সিনেমা বানাইলছে। তোমার ফুয়া তো যেটা করে, ইটা মাতার মতো কিচ্ছু নাই। ও কাপড় ধুইয়া দের, ও কাপড় মেলিয়া দের, ও বাসন ধুইয়া দের, ও ঘর মুছিয়া দের। অখন কিতা করছে জানো নি? ওটা সিনেমা নি? তুমি এই যে বাবুকে কইছো না, আমি তো ভাবছি মনে হয় হাছাউ। ও যেন বিশ্বকাপ খেলার কালো বড় কাপড় এখান টাঙ্গাইছিল, চান্দুয়ার লাখান, আর ওখানো খেলা দেখছিল বড় বড় প্লেয়ার অকলে দৌড়ে। আমি তো ভাবছি মনে হয় ওটা গো। মহিলা তোমার উপরে নানি আমার ওলা মিজাজ গরম হয়। তুমি বাদ দাও তোমার বিশ্বকাপ, তোমার ঘরো কোন কাজ চলে ওখান গিয়া দেখো। তোমার ফুয়ার বউয়ে, ফুয়ায় যে রঙ্গলীলা কররা, ফুয়ায় মুখো তুলে ভাত খাওয়াইরা বউরে, তাও বারিন্দাত বইয়া, রাস্তার বায় মানুষ গেলে দেখিয়া যাইবো। ইয়া, আমি না অত শাসানি শাসাইলাম, অত বেইজ্জত করলাম, এর বাদে তার হায়া শরম আয় না। ইয়ে অত রাইয়তর বড়। হায়া থাকতো কিলা, থাকতো কিলা হায়া, আনছে তো বেহায়ার ঘরর ফুড়ি একটা। রাইয়ত ফজার ঘরর রাইয়ত ফজার, কিতা কইতাম? এই ফুয়াটারে তো মনে হয় আমি আর ঠিক করতাম পারতাম না। কিতা কও ফুয়া ঠিক অইতো না? ফুয়া ঠিক অউক আর না অউক, ফুয়ার বউ ঠিক অইতে অইবো। না, না, ইখান অবশ্য ঠিক কথা। ফকিরর ফুড়ি, মাতালর ফুড়িয়ে ইখানো রাজত্ব করতো কিতা লাগে? ফকিরর ফুড়িয়ে, মাতালর ফুড়িয়ে, লগে লগে আমার ফুয়ারেও মাতাল বানাইলিছে। তে ইখানো বইয়া কিতা করতায়? লেকচার দিতায় নি, না হনো গিয়া ফুয়ারে কুনতা কইতায়? না, না, অবশ্যই, অবশ্যই তো ফুয়ারে তো 16 আনা শাসন করবো। ফুয়া আমার, আমার ফুয়ারে আমি 16 আনা শাসন করবো না নি, আর করছি না। কোন দিন ফুয়ারে শাসন করলাম না, কও চাই? তো, ইখানো বাদর লাগি তা লাগিয়া। তুমি নু ইখান করতে করতে ফুয়া নু ফুয়ার বউ খাওয়াইয়া ঘরো লইয়া যাইবো। গিয়া দেখবায় নি, নাটক দেখবায় নি তুমি? ওই, ওই, না, তে ওখানে সকাল। আবার নু। ওই, ওই। ই মানুষটা লইয়া আমি আর পারলাম না। আর জোরাজুরি করিয়া কুনু লাভ অইতো না, আমি আর এক কামড়ও খাইতাম না। তুমি সকলটি খাওয়া লাগবে, প্লেটো আমি সকলটি আর খাও। খাইতাম না, আর বাদে যেটা খাইছি সব বার অইযিবো, বন্ধ করি বার করি। না, ও সময় না তোমার খাওয়া দরকার, তুমি বুঝো না। আমার অশান্তি করে শরীলরে গো, বুঝার চেষ্টা করো, আর খাওয়াইও না একটা আমার। জিনিস বুঝলাম না, তুমি খালি খাইতে চাও না, না খাইলে কিন্তু শরীর তোমার সুস্থ থাকবে না। আমার শরীর আচ্ছা, আলহামদুলিল্লাহ সুস্থ আছে, আর খাইতাম না, আচ্ছা, আমার জোরাজুরি করিও না রে। করো তুমি। ওই চোখটা শেষ, আর খাইতাম না, আর জোরাজুরি করিও না। প্লিজ, আর খাইতাম না আমি। খাইতাম না কই কই? না, না, না। আল্লাহ, ও দেখো সাহেব, ও দেখো। খাইতা চাই না, ধরো, ও দেখো নি, বেটি খাইতো চার না। হে জুরে খাওয়াইতে খাওয়াইতে, অতটা খাওয়াইলে যেন পেটর বাচ্চা বড় করি লিবে। ইতা কিতা মাতো গো? অখন সময় খাইবা। ডাক্তারে কইছে মুখে মুখে খাওয়াইতাম। ও রাইয়তর ঘরর রাইয়ত, ও ফজার ঘরর ফজা। আমার বংশর মাঝে কুনুকে রাইয়তি করছে? আমি জীবনে কুনু একটা চাকরি করছি? তুই উল্টা। আমি রাইয়তি করলাম নি? তুই ইটা রাইয়তি নায় নি? মাতালর ফুড়িরে তুই তুলইয়া খাবাই। আমার বউ বা, তোমার বৌমা, তোমার ফুয়ার বউ, তুমি ভুলি গেছো। তোরা করে খাও। ও সোনা মাই, মাই, মাই। বেশরম ফুয়া, বেশরম ফুয়ার মাত হুনাই। এই বেটা, বেটির আত নাই, বেটি আত দি খাইতো পারে না। আব্বায় যে কিতা মাতো, তানরে আমি মুখো তুলিও খাওয়াইতাম পারলাম না, তাইন আত দি খাইবা নি কুনু? ধরো খাও। আল্লাহ, না খাইলে অইতো না, একটা জিনিস বুঝাও না, ধরো, খাই দাও, প্লিজ, প্লিজ। বমি আইবো আমার। বমি আইতো না, ধরো। ছি, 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 ছি। ও মাইজি নুরা, ও যে মুখে মুখে খাওয়াই রে, পেটর বাচ্চা নু বড় অইযিবো গি, হেষে নু সিজার লাগবো, ই টেকা তোর কুন বাপে দিবো? দিবো নি বেটে? কিতা কইলায় তো? বেটে দিত টেকা। বেটে টেকা না দিত কইতো। বেটে টেকা দিলে তো দিলেই আমার ফুয়ার মানি ব্যাগ তো। কইও। আমার ফুয়ার মানি ব্যাগ মানে তো আমার টেকা। কইতে বেটির বাপ যে মাতাল। মদখুর। বেটির বাপে দিবো নি? বেটির বাপে দিত। ওই, ওই। আব্বা, বারবার আপনি আমার আব্বারে ছোট করে আমার সামনে গালাগালি করেন। আমার বাদ লাগে আব্বা। ও সোনার মাই গো, ফেংসা দেখি আর বাঁচি না। আল্লাহ দেখো, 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 তুমি যে নাটক করায়, যে নাটক সাজাইছো, তা আমরা সব তো বুঝি। আমার ফুয়ারে ফেসার মাংস খাওয়াইয়া তোমার আতর মুঠিত করে রাখছি, তা আমরা বুঝি না নি? আম্মা, আপনি তো কিতা মাতরা? ও বেটি, ও গো, তুমি যেন কিতা, তোমার বংশধর কিতা? আলী আমজদর বংশধর নি তুমি? জি। হাসন রাজার বংশধর নি? আব্বা, তুমি ইটা কিতা মাতো? আলী আমজদর বংশধর অইতা না, হাসন রাজার বংশধর অইতা। তোমার অত শরম লাগে, অত লজ্জা লাগে। অত মাইন্যলার ঘরো মাইন্যলা তুমি কইতো নাই। অত গুণী মানির বুড়ি তুমি কইতো নাই। অইছে রে বাবা। তোমার বাপে মাল খাইয়া রাস্তা পড়ি থাকে। টাল অই থাকে। আচ্ছা, তোমরা যাই। নাতির বয়সী ফুড়িয়ে আমি তাহলে বাচ্চা খাওয়াইলে বা তুমি তাহলে ঘরো যাও। তুই খাইছস, তুমি চুরা বাইটা কোনে কি কইতা? তুই খাইছস নি? রাইগো চুরা। আমি বাদে খাইমু। আমি বাদে খাইতে তুই? মাই গো মাই, হুয়াগি গো, হুয়াগি বউ, হুয়াগি গো, বউ, হুয়াগি গো। শান্তি অইছো নি? তুমি শান্তি অইছো নি? কইছলাম না, ভাতর লগে লগে আমারে গাইলও কয়। এবলা শান্তি তো তুমি। আমি কইলাম তো, তারার কথা হুনিও না, তারার কথা অখানে দি হারাপ, অখানে দি বাঁকা। আর কত, আর কত আরে বার করতাম আমি, আমার আর ভালা লাগে না। অইছে রে আম্মা, যাও গি তুমি তান ঘরো যাও। যাও ঘরো যাও, আমি তার সাইডে ভাত খাওয়াই দেই। কেনে? আমরার সামনে মুখো তুলে দিলে কিতা বেটি গলা বায় হামাইতো না নি? না, না, ইখান নায় তো। বড় লুঙ্কা, বড় লুঙ্কা বেটির মুখো তুলে যাইতে পারতা। আমরা দেখিলিমু। না, বুঝছো? এরা হুনো রে বাবা। আমার বাড়িত নানি। ইতা নবলীলা, ইতা সার্কাস, তামশা, ইতা আমার বাড়িত। ইতা সিনেমা হল আমার বাড়িত। ধরো, ধরো, লইয়া যা। নবলীলা, নবলীলা, পানি খাও, এরা পানি আছে। পানি খাও। ইয়া আল্লাহ, ই কোন মুসিবত তোমার? দেখরায় ও আমার বউ অসুস্থ, একবার সেবা যত্ন করতাম না আমি। ইস, তারারে লইয়া পারি না, তারাও আগর যুগর লান পড়তাম। বউরে মায়া করতা পারতা না, বউরে মুখো তুলে খাওয়াই। দয়া করি আমার জীবন আর কালা নিও না, তোমার সেবা যত্ন আমার দরকার নাই, আমার তো অশান্তি ভালা লাগে। আচ্ছা, তুমি কিতা চাও না? কইছে আব্বা আম্মা একটু খেতে মুরব্বী মানুষ একটু মাথা। তারার কথা নানি, অখান দি হারাইতে অখান দি বাবা। ইয়া আল্লাহ, শুকর রে ভাই। ওরে ভাই, কিতা খবর রজব আলী? কইতো না। ভাই রে ভাই, আমি আইরাম হবার তাই, বুঝছো নি? হ্যাঁ। তোমার বিয়াই একবারে মান ইজ্জত শেষ করি। কে গিয়ে কার কথা কইলি? তোমার বিয়াই বা। আমার বিয়াই? দূর, মাথা দুষ করছে, জানি কিতা করে। আমার বিয়াই এই তো, পাগল কোন, আমরা পাগল। আমার বিয়াই এই লোক হইতো নি। ও ভাই, তোমার যে ফুয়া বিয়া করাইলা ইমন রে, ইরন ভাই তোমার বিয়াই নায় নি বা? মাতালর কথা কই। বেটিবাজ, সার্কাস, গানর আসরর নেতা। ও তার কথা কইলে। ও। এ তো হলো সান্ডা, গুন্ডা, কেডার, লিডার। তারে তো আমি মানি না। তারে আমি বিয়াই হিসাবে মানছি নি, না স্বীকৃতি দিছি? ও ভাই, তুমি বিয়াই হিসাবে মানো আর না মানো, ফুয়া তো তোমার বিয়া করাইছো, এলাকার মানষে তো স্বীকৃতি দের বা, তোমার বিয়াই। আমার বিয়াই? এলাকার মানুষে স্বীকৃতি দিলার আমার বিয়াই। তখন আমি কিতা করতাম? আমি নাচতাম, মনে হয় নাচতাম না, ড্যান্স দিতাম। কিতা করছে বিয়াইয়ে? কিতা করছে আর কই যায়? আটুর বয়সী ফুড়ি এগুরে লইয়া উঠছনি ঘুরে আর মদ খায়। ও যায় রোগটা ঠিক করেন। ইটা তো ঠিক করের না, ইটা তো ঠিক করের না। মদ খায়, এর লাগি তো বেচারারে আমি তো স্বীকৃতিও দিছি। এর লাগি তো আমি বেচারারে পরিচয় দেই না আমার বিয়াই করি। ও ভাই। আমি মাইন্না নিছি না বেচারা আমার বিয়াই। বুঝছি, মাইন্না তুমি নিছো না। ও তো আমি রাস্তা মুখে আইলাম। আমারে বালা আফতা না। হ্যাঁ। ও রজব আলী ভাই হুনি যাও। আচ্ছা। আমি মনে করলাম যে বালা আফতা ডাকার দিকে হুনিলে। যেমনে যাই ভাই, ওলা ধরছে রাস্তা বাদি আবার। তুমি আমার নাসিমা, তুমি আমার জান, তুমি কলিজার আধা খান, তুমি ফরানর ফরান। আমি বললাম, কিতা কও রে ভাই, ইমন ভাই? ও ভাই রে ভাই, এ ডাক দিলো আর তুমি গেলাই। তুমি তা রাইয়ত নি না, তুমি তা চাকর? এ ডাক দিলে যাওগি কেনে মে তুমি? ও ভাই, আমি তো রাইয়তও না, চাকরও না। ডাক দিলো বালা আফতা, ডাক হুনতাম না আমি। অখন আমারে কইতো নি বুলে, তুমি আমার জান, তুমি আমার ফরানর ফরান, তুমি আমার নাসিমা। হে তো কইবো, এ বেচারা মাতাল মানুষ। তুমি তো বুঝতায় না। মাতালে আর ছাগলে সমান। ভাই রে ভাই, আমি আমার রাস্তা মুখে চলাফিরা করাম বালা আফতা, বুঝছো নি? তোমার বিয়াই আর যদি ডাক দিতে, আমি কিন্তু বেইজ্জত করি। বাদে আমারে দুস্তায় বাতায় না তুমি। কিতা করবে? বেইজ্জত করলি নু? বেইজ্জত করলি? ওই যা। ইখান আমারে হুনাই দরকার কিতা? ও ভাই। তুই বেইজ্জত কর, আর নায় মার, আর নায় কাট, আর নায় চেষ্তে চেষ্তে উসমানী ফাটা, আর নায় মাদ্রাজ ফাটা, ঢাকা মেডিকেল ফাটা। আমার ইটা হুনাইস না। না কইরাম, এর বাদে তো তোমার বিয়াই বা। বুঝতে পারো। তোমারে যদি আমি দেখি না জানি, আমি তো এমনেও মাতাল, বুঝছো নি? পড়ি যাইবাতে। আরো মাতাল অই যাই, বুঝছো নি? তুমি আমার নিশা, তুমি আমার আশা, তুমি আমার ভরসা, বুঝছো নি? তোমারে না দেখলে আমার, হ্যাঁ, বিয়াই? ও বিয়াই, আপনে দেখি আমারে দেখিয়া না দেখার ভান কররা, আমি কুনতা বুঝলাম না। আরে, আপনারে? জি। আপনার মুখে দিতে চাইতাম। জি। আমার শরম করে। শরম করে? আমার লজ্জা লাগে। আমি কিতা? শরম করতো? এই যে নবলীলা লাগাইছো না? হ্যাঁ। সার্কাস, বায়োস্কোপ, হ্যাঁ। বুঝছো? হ্যাঁ। আপনার তো নেই না। সিনেমা হল বালা। সিনেমা হলো গেলে ইজ্জত যাইতো না, কিন্তু আপনার কান্দাত উবাইলে জ্বালা ইজ্জত না। বিয়াই, তুমি আমার বিয়াই, আমি যদি কুনু অন্যায় করিয়া থাকি, আমার জুতা তোমার গাল। তখন ও হুনো, পাগলে কিনা কয় আর ছাগলে কিনা খায়। ও চেষ্টা কথা কই না। আমার গাল আর আপনার জুতা। হয়, হয়, আমার জুতা আপনার গাল। ভাই, প্লিজ, প্লিজ ভাই, আমার এখান কথা হুনো। হ্যাঁ। আমার ফুয়ায় আপনার ফুরিরে বাগাইয়া নিছে। নিছে। আমি আপনার ফুরিরে বউ হিসাবে মানছি। মানছইন। কিন্তু আপনারে আমি বিয়াই হিসাবে মানছি। কারণ কেনে বিয়াই? কারণ ভাঙ্গিয়া কইতাম, আশপাশর মানুষে তো হুনবা। আপনার মাঝে যে কুকীর্তি, জুয়া, মদ, গান বাজনা, সার্কাস, আর এই যে একটা লগে, ইতা তো আর কইলাম না। ই আমার নাতিন তো, নাতিন। আমার বন্ধু, আমার বন্ধু। মনে কিতা কয় বুড়ারে। ভাই রে বা, প্লিজ রে বা ভাই, তোমার জুনাবো সালাম। ভুলেও রে বা ভাই, তুমি কেউর গেছে পরিচয় দিও না যে আমি তোমার বিয়াই। বুঝাইতাম পারছি? বিয়াই? ই কিতা কইলা? আপনে আমার বিয়াই। আমি কইতাম কেনে? অত্র এলাকার মানষে জানে আপনে আমার বিয়াই। আমার কওয়া লাগবো নি? আর আপনে মনে করি ডরাইরা, এমন কুনু মাইকা লাল আছে নি যে আমি বিয়াই কইমু আপনারে, আর হেও অন্যতা কইতো? আমি বিয়াই, বিয়াই, বিয়াই কইমু। মারাইলিছে রে। অটো রেডি। এখান কইলে 14খান কয়। দিনও মনে হয় খাই দিছে। ভাই রে বা, তোমার ফাও ধররাম আমি, তোমার ফাও, বুঝরায় নি? তুমি আমারে বিয়াই ডাকা লাগতো নায়, লাগতো নায়, লাগতো নায়। তে আচ্ছা, আমি আপনারে বিয়াই ডাকিলাই। তুমি আমার বন্ধু, তুমি বিয়াই ডাকতায় কেনে? বিয়াইন ডাকতায় পারো তুমি। নে ও বা। হ্যাঁ? ভাই রে বা। ইফতারিটা রাইত খাইলে কিতা অইলো? খাইছি না, হারাম, হারাম খাইছি না, সারা রইছে। ওই, না, আমি দেখলাম একটু। ইয়াল্লা, নাউজুবিল্লাহ। ভাই, আমি দেখলাম বোতল যেন খালি। বুঝছো? ও ভাই, তোমার আল্লাহর দোয়াই। তুমি তোমার ও সার্কাস আনতা লইয়া নাই আমার সামনে তো কুনবায় যাইতে যাও, কি রে বাবা? বুঝছো না? আমার হান্তা হান্তা বইও না। আল্লায় জানো তুমি কোন ঘটনা ইবাদত ঘটাই আইছো, আর কত মানুষ আমার গেছে নালিশ দিব। এমনেও রজব আলী অনো পাইছি। পাইয়া তোমার বিরুদ্ধে কতখান কইছে। এ, রজব আলী? ওই। রজব আলী আপনারে কইছে? আমি রজব আলীরে পাইলই, যদি তার মাথা তো পুতলগু ভাঙছি না তে দেখো, আমার নাম ইরন নাই বিয়াই। ইয়াল্লা, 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 কেউ দেখলো তো নি। মান ইজ্জত লইয়া হরি যায়। এরে হুন, খাইয়া যদি ঠিক থাকতায় পারো, তে এই জিনিস খাওয়ার দরকারটা কিতা রে বাবা? আর এখন যদি আমার সামনে পড়বায় না, এমন চেঁচা চেঁচমু, উচমাইনও তোমারে গস্ত নাই। বিয়াই। তাড়াইয়া বাড়ি নিমু। বিয়াই, বিয়াই, একটু খাইয়া যাও, বিয়াই। ওইসে তুমি আর বের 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 করে না, মুখ বন্ধ করো। ও জান, জান, বিয়াই গুসা করলা না রাগ করলা, কিতা করলা? জানি না। এই কিতা কইয়া গেছইন লাস্টে? কইছে তোমায় চেঁচে ফেলবে। বেচে ফেলবে, বেচে আমারে কে কিন্তু মাগলা, আও, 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 জানাই। মুখ মুখ সব চাইয়া ফেলবে। আও। পানো খান কি সব। আও, আও। ছোট লোক, কমজাত, তার ইজ্জত না থাকতো পারে। আমার তো যারা মান সম্মান আছে, হ্যাঁ, তার হাল বাকল না থাকতো। আমার তো হাল বাকল আছে। এরে। আমি তো মান সম্মান লইয়া আছি এই এলাকা। কিতা আছি না? কিতা অইছে? আর কিতা অই? আর কিতা অই? তোমারে বারবার কইছিলাম, বারবার কইছিলাম যে এই ডাকাইতর ফুরিরে, এই মাতালর ফুরিরে বাড়ির প্রশ্রয় দিবার কাম না, বউ হিসাবে স্বীকৃতি দিবার কাম না। ইগুর বাপ কমতা, ইগুর বাপে নবলীলা, ইগুর বাপে তামশা। অইছে তো, তোমার লেকচার বন্ধ করো, কিতা অইছে অখন খুলিয়া কও। হায় রে বাবা, রাস্তা বাইতে, রাস্তা বাইতে আইরাম, বগলো বোতল একটা, মনে হয় এক 10 লিটারে। ইটার মাঝে কিতা জানরায়? না। মদ। হ্যাঁ? মদ, মদর বোতল। মদ। আর বাউয়ে যে কিতা জানরায়? লেডিস, এখন লেডিস। আতুর বয়সী, আতুর বয়সী ফুরি এগু লইয়া ঘুরে, চক্কর দে। কে ঘুরে? আর কে? ডাকাইত তোমার বিয়াইয়ে, তোমার ইমনর হউর। ইরনে, ইরনে, বুড়া ইরনে। ইয়াল্লা, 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 মান ইজ্জত আর রইল না। এগুলো আমার বিয়াই কইতে শরম করে, তুমি জানো নি? বিয়াই কইতে শরম, শরম করে নাই? আমরা যদিও বিয়াই কইতে শরম করে, আমরা যদিও তারে বিয়াই ডাকি না, হরি যিতাম চাই তারে দেখো, কিন্তু হে তো হরে না, হে তো আইয়া উড়িয়া আইয়া জাপটা মারি ধরে, আঞ্জা করি ধরে বিয়াই। এরে হুনো, হে যদি ধরেও, তারে বিয়াই মানে নেওয়া যাইতো নায়, বুঝছো নি? নাইলে আমরার মান ইজ্জত আর থাকতো নায়। আল্লাহ মাবুদ, মান ইজ্জত তো থাকতো না, ইটা তো আমি জানি। এর লাগি তো আমি তারে পাত্তা দিই না, আমি তারে পাত্তা দিই না। আমি তো তারে পাত্তাও দেই না, বুঝো না। ইবা আবার কিতা অইছে? রঙ্গলীলা, তামশা। দেখো কোন মেডিকেলর নাম হুনো। আম্মা, আমার কষ্ট বেশি। ও আম্মা, তানরে লইয়া তো মেডিকেল যাওয়া লাগবো। কিতা? তানরে লইয়া মেডিকেল যাওয়া লাগবো। কোনটা নো? মেডিকেল যাওয়া লাগবো। মেডিকেল একটার মালিক আমি আছলাম নি রে বাবা কুনুদিন? বাবা, বুঝো না। মেডিকেল একটার মালিক তোর মা আছলা নি কুনুদিন? তোর বংশর মাঝে কেউ নিজস্ব মেডিকেল আছে? কিতা করতাম? একজনে কিছু অয় কিনা না অয়। বেটি উনাইতে, উনাইতে, উনাইতে তো গলিয়া যায়। মেডিকেল যেটা যাইতে গিয়া রওয়ানা অই গেছে। মেডিকেল যাইতে অইলে পয়সা লাগবো না? আমরা তো নিজস্ব কুনু মেডিকেল নাই। তুমি ইবা যাইতায় দোকান। আমার দোকান ইখান তুমি সামটাইয়া থইলে, তুই করিয়া থইলে। দেখলা না নি, বাবা, বেশি পেটো বেদনা করে। বাবা, ইতা এখনকার সময়, ইতা কিছু কিছু অয়। আব্বা, আজকে আমার বেশি বেদনা করের। বুঝছি গো মাই, বুঝছি। ইতা আইও, লইয়া যাই গি মেডিকেল। এই বেটা। তুই ব্যবসা একটা সামনে তুলতে নি, দোকানো যা। দোকান গিয়া কর। যেখান কইছি এখান গিয়া কর। তোর ও ফুবর বাড়ির নানি আইবারে, তোর নানি আইয়া দেখবানে কিতা অইছে। খবর কবে যাও তার। আচ্ছা, আমি ফাটাই রাখ। আমি বেটিরে ফাটাইমুনে। তে তানরে ঘরো নেও, আমি যাই, দোকানো যাই। স্যার, তুই স্যার, আমি লইয়া যাইরাম ঘরো। আর যাইতে পারবা, আইতে যাইতে পারবা, ইতা কুনু অসুবিধা নাই। ওই, এক বউ আগে অইছিল গো শুনা। আটতে বইতে, আটতে বইতে খালি বউ আগে। আবার আও, দেখ করে কিতা অইছে। পারে তো মই। তুমি মেইন কন্ট্রোলার গতি তুমি। বুঝছো নি বাতেটা মহিলা? তুমি বেশি বা সার্কাস। তুমি প্রশ্রয় দিয়া কিন্তু নষ্ট করছো। বুঝছো? আমার সংসার কিন্তু তুমি সাঙ্গ তুলি দেয়, সাঙ্গ। আমার বংশর নাম উজ্জ্বল করি দেয় তুমি আর তোমার ফুয়ায়। আমি আইলাম ফুবর বাড়ি, তোর ফুবর বাড়ি, মইজিরে খবরটা দিয়াই। কিতা রে হিরণ ভাই? কিতা রে জোগালি, কিতা খবর? তুমি আর জীবনেও তোমার ঠিক অইতায় না, আর অইতায়ও না। আমি কুনটা বুঝলাম না, কিতা আমি অঠিক আর কিতা ঠিক করলাম। ওই যে রে ভাই, ওরাও, বিরান শুনবো। ফুড়ি যে তোমারে বিয়া দিলা, ইগুর কুনু খোঁজ খবর রাখো নি? ফুড়ির খোঁজ খবর কিতা রাখতাম, আমি কুনটা বুঝলাম না। ফুড়ি যে দামান পাইছে, মাশাআল্লাহ, আমার দামানদের লাগাল ইলা দামানও অইতো পারে না। আমার ফুড়ি তো খুব সুখ শান্তিতে আছে, কুনু কষ্ট দেয় না বেটা। দামান তো তোমার বালা, তুমি কইরায় ইখান ঠিক আছে। অইলে তো তাইর হউর ওডি বালা নায়, তোমারেও দেখতো পারে না, তোমার ফুড়িরেও তো দেখতো পারে না বা। ইখান অবশ্য ঠিক কথা কইছস রে ভাই, হউর হউরে দেখতো পারে না তো আমার দোষে, কিতা করমু রে ভাই, আমি তো আগেও নষ্ট অইগেছি, আর অখন বালা অইতাম পারতাম না, আর বালা অওয়ারও চেষ্টা করলাম না, আর বালা অইয়াও লাভ অইতো না। বুঝছি রে ভাই, তুমি ছাড়তায় পারতায় না। ও বা, ফুড়ি যে অসুস্থ, ই খবর তুমি তোমার ফুড়ির রাখরায়? অসুস্থ? অয়, অয়। কিতা অইছে আমার ফুড়ির? ফুড়িরে তারা লইয়া মেডিকেল গেছে। মেডিকেল বর্তমানে বন্ধ। মেডিকেল কেনে? কিতার লাগি? তুমি আও খবরও রাখো না, না রে? আমি তো আমার খবরও রাখি না, তার ই খবর রাখতাম কিলা? অয়, অয়। তুমি তো তোমার মাঝে না খবর রাখবা কিলা? হ্যাঁ। ও বা, তুমি অখন নানা অই দিরায়, তোমার ফুড়ির ঘরো নাতিন অইতা। হ্যাঁ, বুঝছো নি বন্ধু? আমি নানা অইগেলাম। অয়, অয়। নানা অইগেলাম। তুমি মেডিকেল যাও গিয়া দেখো ফুড়িরে। হ্যাঁ? ফুড়িরে গিয়া দেখতায়। মেডিকেল? মেডিকেল? ও ভাই, আমার ফুড়িগুরে খুব দেখার ইচ্ছা আছে। যাই না দেখাত ভাই, আর মনে কর যাইতামও পারতাম না। ফুড়িরে কও দেখার খুব ইচ্ছা, আবার কও যাইতায় পারতায় না। ও যাইতায় পারতায় না কেনে রে ভাই, বুঝছি না তোমার কথা। ও ফুড়ির মুখর দিকে চাইয়া যাই না। আমি গেলে তারা নানান মাত মাতে, নানান কথাবার্তা কয়, ফুড়ির সামনে বেইজ্জত করে। আর আমি আইয়া হারলে যদি ফুড়িরে আবার বেইজ্জত করে, তে আমার জানে বরদাস্ত অইবো না। ও যে হসপিটাল যাইতাম, কই রে তুই ঠিক আছে, আমার নাতি অর, বড় তো খুশির ব্যাপার। অয়। কিন্তু আমি যাওয়ার পরে যদি তারা আমারে হসপিটাল তনি বার করি দেয়, আমার ফুড়িরে তারা হসপিটাল তনি আনিলায়, চিকিৎসা করায় না, তাইলে তো আমার ফুড়িগু মরি যিবো। কাম নাই যাওয়ার। আল্লাহ আছইন, আল্লায় দেখবা। ফুড়িরে তো আল্লাহর হাওলা আগেও করি দিছে। বুঝছি রে হিরণ ভাই, ও তো কত সুন্দর করি তুমি মাতরায়, তুমি কত তুমি টাল নাই, কিন্তু সুন্দরই মাত মাতরায়। কারণ আমার কত অইছে, ও জিনিসটা হয়তো খাওয়া বাদ দিলে এটা। তো তোমার বিয়াইয়ে দেখতো পারলো না তোমার ওরা খান্দা। ও যে তোমার এক খুশির খবর, ফট করি বন্ধ অইলো না, হ্যালো, বিয়াই, মিষ্টি লইয়া আও। ইখান আমার কপালো নাই রে ভাই। অনেক জিনিস আছে জীবনে, অনেক কিছু ঘটিয়া যায়, এগু ভুলার মতোও নায়, ছাড়ার মতোও নায়। আর ইতা তোরে কইয়া হারলে তুই বুঝতেও নায় রে ভাই। যাইগি, দোয়া করিস আমার ফুড়ির লাগি। আও বন্ধু। হায় রে হিরণ ভাই, আর জীবনে তুমি ঠিক অইতায় না। আমি জানি না আমার আল্লায় আমার আর কত পরীক্ষা লইবা। আমি কপাল পুড়ি কিচ্ছু টিকে না, মাও নাই, বাপও থাকিয়াও নাই। আল্লায় একটা বাচ্চা দিলা, তার মুখটা দেখা মাত্র বাচ্চাটা মারা গেল। আমি কষ্ট কিলা সহ্য করতাম? আল্লাহ, আল্লাহ, আমারে তুমি ধৈর্য শক্তি বাড়াইয়া দাও। কাইন্দো না, কাইন্দিয়া কিতা করতায়? আল্লাহর মাল আল্লায় নিছইন গিয়া, আর দোষ তো তোমার নায়, সব দোষ আমার। আমি কিতার লাগি দোকানো যাইতাম? আমি যদি দোকানো না যাইতাম, তে ই দুর্ঘটনা ঘটে না। ওগো, তুমি কেনে তোমারে দোষাদোষি করো না? তোমার তো কোনো দোষ নাই। তুমি সেবা যত্ন করতে আমারে কম করছো না। তুমি আমারে যেলা সেবা যত্ন করছো, ইলা অন্য কোনো জামাইয়ে সেবা যত্ন করে না রে গো। জামাইর মায়া স্নেহ পাওয়া ভাগ্যর ব্যাপার। আমি তো ভাগ্যবতী, কিন্তু কিতা করবো, আমার কপালে সুখ সয় না রে গো। কইছি কাইন্দো না, কই আমি সেবা যত্ন করলাম? আমি ঠিক মতো সেবা যত্ন করতাম পারছি? মানষে কয় না নি, হাফ মারিয়া লেঙ্গুরো বিষ রাখি দিছি। আমি সব দিন তোমার একদারা যদি পেটো বেদনা আমি ডাক্তারো লইয়া যাই, তোমার একদারা উনিশটায় বিশ অইলে আমি মা পাগল অই যাই। অথচ ই দিন কিতার লাগি আম্মা আব্বার কথায় আমি দোকানো গেলাম। আমি যদি দোকানো না যাইতাম, তে ই দুর্ঘটনাটা ঘটতো না। অইছে, তুমি কাইন্দো না। আল্লাহর মাল আল্লায় নিছইন গি, তুমি কাইন্দিয়া কিতা করবায়? বুঝছো নি? কাইন্দো না, কাইন্দো না। আল্লাহর ইচ্ছা অইলে আবার সন্তান অইবো, বুঝছো নি? কাইন্দো না, প্লিজ। ওগো, তুমি কইরায় আমি কান্দতাম না, আমি কিলা কান্দা বন্ধ করতাম? আমার বাচ্চার মুখটা এখন আমার চোখো ভাসি রইছে গো, আমি কিচ্ছু বলতে পারলাম না। আমার ভিতরটা হাহাকার করের আমার বাচ্চার লাগি, আমি কিলা সহ্য করতাম? আমার বাচ্চার মুখ আমার চোখো ভাসি রইছে গো। ও আল্লাহ, এই কষ্ট আমারে দিবার আগে কেনে নিলায় কিনা? কিতা আবুল তবুল মাতো, আবুল তবুল মাতো, অলক্ষী মাত মাততে পারে না। আমি একটা সিদ্ধান্ত নিছি। সিদ্ধান্ত? তুমি কিতা সিদ্ধান্ত নিছো? আমি সিদ্ধান্ত নিছি, আমরা ই বাড়িত আর থাকতাম না। আমরা যদি ই বাড়িত থাকি, তুমিও সুস্থ থাকতায় না, আমার বাচ্চা কাচ্চাও সুস্থ মতো অইতে পারতো না, বুঝছো নি? এর লাগি আমরা ই বাড়ি ছাড়িয়া যাইমু। ই বাড়ি ছাড়ি যাইতায়? ই বাড়ি ছাড়ি কই যাইতায়? তুমি তো জানো, ই পৃথিবীত আমার কেউ নাই, আমার বাপ থাকিয়াও নাই, বাড়ি ঘর নাই, আমরা কই যাইমু বলছো? আমি তো তোমার তানোর বাড়িত যাওয়ার কথা কইছি না। আমরা টাউনো যাইমু, আমি ওখানে গিয়া ব্যবসা করবো, চাকরি করবো। তুমি ই বাড়িত আর থাকতাম না। আব্বা আম্মা? আব্বা আম্মা ওখানে থাকবো, তারার সাধ মিটাউক্কা, তারা যেটা ইচ্ছা ওটা করউক্কা। রে, তুমি তে কিতা মাতো? আমরা যাইতাম গি, আব্বা আম্মা ওখানে থাকবা, মানে কিতা? মানে কিতা বুঝো না? আব্বা আম্মা এখানে থাকলে ভালা থাকবা, তারার কারণে যাইলাম, তারার কারণে তোমার সেবা যত্ন করতে পারতাম, তারা না মানতাম। তোমারে ইদিন আমি হসপিটাল লইয়া যাইতে পারতাম, তোমারে যদি ইদিন হসপিটাল লইয়া যাইতাম, তো বাচ্চার ক্ষতি অইতো না। তারা আমারে দোকানো পাঠাইতো। কইছইন, হউ বেটিরে আনবা, হউ বেটি বলে সফলতা পারে। আচ্ছা রে গো, যেটা অওয়ার তো অই গেছে। এখন ইতা মাতিয়া লাভ অইতো না, আমরা ইলা গেলে গি তারা থাকতে পারতা না, আম্মার কষ্ট অইতো। আমি দেখান কইছি এখন। তারা এখানে ভালা থাকবা, তারা খুব ভালা থাকবা। তুমি যাও এখন তো রেডি হও, আজকেও দেখি। আজকেও যাইতে হইব? ও যাও গিয়া রেডি হও। তোমার যেটা ভালা মনে। যাও। এই হসপিটাল লইয়া গেলা। কোন সময় লইয়া গেলা? যে সময় তারার বেটি আর কিচ্ছু করতে পারছে না। বেটিয়ে কইছে হসপিটাল লইয়া যাও। গিয়া লাভটা কিতা অইলো? আমার বাচ্চাটা নষ্ট অইলো। কিতা? আমরা কিতা দুইজন দোষী অই গেলাম? কিতা? ওই আমরা দুইজন দোষী অই গেলাম না কিতা? অপরাধী, অপরাধী। আমরা কেনে অপরাধী অইতাম? আর আমরা কেনে দোষী অইতাম? তে কে দোষী অইতো, কে অপরাধী অইতো? কে অইতো? ফুয়ায় যে খাওয়াইছে দিনে রাইতে বেটিরে গাঞ্জিয়া, দেখছো না? মুখে মুখে খানি, মুখে মুখে খানি। অত আমি কইছিলাম যে বাচ্চাটা বড় অই গেলে গিয়া ডেলিভারির সময় কষ্ট অইবো। ওয়া ফুটা লাগিয়া মরছে না, হার্ট অ্যাটাক করে মারা গেছে গিয়া, মরছে বাচ্চা এগু। ওলাও কিচ্ছু অইবো আমার লাগে। আল্লায় জানে কিলা মরছে। কি জানো, ফুটফুটা আছে, দেখছিলাই? ওই, ওই। লাল টকটকা আছে নাতি গুতা। আমার ফুয়ার লাখান, ইমনর লাখান আছে। ইমনর লাখান আছে, হ্যাঁ? ইখান ঠিক কইছো। না, বেটির কোনো দোষ অইছে মরলো না কিতা? ওগু তো অইলো গিয়া মেইন সমস্যা। এরে আস্তা দিন ঘুমাই থাকতো, আস্তা দিন ঘুমাই থাকতো, এখন কাম করতো না। কাম না করায় আমার মনে হয় ই দশা অইছে। ওই, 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 ওই। ও সুন্দর একটা পয়েন্ট তুমি ধরছো। ই সময় তো তুরা তুরা তুমি টুকটাক কাম করতায়। বেটিয়ে কাম কাজ একবারে কমাই দিছে। আর খানির সংখ্যাটারে বাড়াই দিছে। খাওয়া দাওয়ার সংখ্যাটারে বাড়াই দিছে। অউ এফেক্ট করি গেছে, আমার গেছে লাগে। আমার গেছেও লাগে। আর নিস না। ইয়ে বেটা, ইমন, তুই তো এমনে তোরে বাবা যে বউ হুয়া, বেটির লাগি তোর যে মায়া, তুই বেটিরে তুই লইয়া আইলে মেডিকেল তনে মাত্র আইস, বেটি গুতা রেস্ট লইতো পারলো না। ও তুই বেটিরে লইয়া কই যাস? কই যাই এটা তুমি বুঝো না নি? না, না। মনে হয় বেটি একটু কুকানি কুতানি দিছে, আর ও আবার যাগে হসপিটালো ভর্তি করানি। হাসানি বেটা, মেডিকেল যাই নি কিতা? আব্বা, হসপিটাল গিয়া কিতা কথা? যেটা অওয়ার তো অই গেছে। আমরা দুইজন ই বাড়ি থাকি যাই। বাড়ি থাকি যাই নাকি? বাড়ি থাকি যাই নাকি মানে কোনানো যাইবে? আমি টাউনো যাই। টাউনো? টাউনো গিয়া আব্বা, আমি কাম কাজ করমু, টাউনো থাকমু। টাউনো কোনানো থাকবে তুমি? আমি যে থাকমু থাকমু। বাসা না পাই রাস্তাত থাকমু। তুমি বাড়ি থাকবো না। বুঝছো তোমার কথা? তোর খেয়াল কিতা? গাঁও দেশো আমরারে বদনাম করি দিতে না কিতা? আমরারে কলঙ্কিনী বানাই দিতে গাঁও দেশো? আমরারে দোষী সাব্যস্ত করতে না কিতা গাঁও দেশো? গাঁও এলাকার মানুষে কিতা কইতো? যে নাতি গুতা মরছে একদিন অইছে না, দুই দিন অইছে না নাতি গুতা মরছে। আর আইজ দিন আইছে বুয়ারে আর বউরে বার্তন রাখো দিয়া। আমরা দিছি তোর বার্তন রাখো দিয়া। নাতি গুতা মরছে কিতা লাগি? তোমার তারর কারণে আমার বউরে এক জারা সেবা যত্ন করতাম পারি না। এক জারা সেবা যত্ন করলে তুমি তাই মানি করি দাও। আমি ডাক্তারো লইয়া নিতাম। ডাক্তারে কইছে পেটো বেদনা উঠলে ডাক্তারো লইয়া নিতাম। তুমি তাই আমার ডাক্তারো লইয়া দিবা দিলা না। কইলে আমি দিতাম কি দোকান। আমি দোকান খোলার যাওয়ায় তো আমার বাচ্চাটা নষ্ট হইল। ও মাই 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 গো, উন্নয়ন কিতা মাতে? ইতা সবতা অউ বেটিয়ে করাইছে। আমি কইছিলাম না নি, আমার ফুয়ারে প্রেসার গুছ খাওয়াইছে, খাওয়াইয়া এখন তাই বানাই দিছে। অখন দুষাদুষি, অখন দুষাদুষি কইরা লাভ। এখন আমার ফুয়ার মন্তব্যটা কি? হে কিতা কইতো চায়? কিতা কইতো? তুমি যে আটতে বইতে তানরে কুটারো, তানোর বাপে মদ খাইন, তানোর বাপে খারাপ আচরণ করইন, তানোর বাপ খারাপ। এর লাগি তানরে দুষ। ইখানো তানোর দুষ কিতা? তান কিতা খারাপ আচরণ করইন? তান কিতা মদ খাইন? তুমি তাই কথায় কথায় তানরে কুটা দেওয়া আরম্ভ করো, তান বাপ খারাপ, তান বাপে মদ খাইন, রাস্তাত মাতলামি করইন। তাইন তো ইতা কররা না, তানোর ইখানো ই কারণে, তানোর বাপর কারণে, তাইন কিতা লাগি বদনাম ইতা? তো বাপ খারাপ তো মানষে কিতা কইতা? কইতা নি ফিরসা করি। ওই যান, আমার বউরা বাপ, তার আমার ই বাপ বলিলে এবার থাকতাম না। আমি যাইতাম, চলো উঠো। অনুপম, আব্বা আম্মার ই যে বয়স, ই বয়সো আমরা তারারে একলা ফালাই গেলে তারার কষ্ট অইবো, তারা থাকতে পারতা না। আমরা কিলা যাইমু, একটু বুঝার চেষ্টা করো। আব্বা, আম্মা, আপনারা জানইন, ই পৃথিবীত আমার মা ছোটবেলা মারা গেছইন, আমার বাপ থাকিয়াও নাই। আমি আপনারারে কুনু সময় আমার পর ঘরে মনে করছি না, সব সময় আমার মা আর বাপর স্থানো রাখছি। আপনারা যদি আমারে একটু বুঝতা, আমার কুনু কষ্ট থাকতো না। তারা তোমারে কিলা বুঝবা? তুমি কে? তুমি অইলে তারার ফুয়া। তোমার জাগাত যদি তানোর ফুড়ি অইতো, তে দেখলাম কিতা অয়, তেউ বুঝলাম। আচ্ছা, অইছে, তুমি মুখটা বন্ধ করো। বৌমা, তুমি আমার ফুয়ার মুখ বন্ধ করিও না। আমার ফুয়ায় যা কর, হাছা কথা কর গো মাই। আর এখন আমার ফুয়ায় যে সিদ্ধান্ত নিছে, একেবারে সঠিক একটা সিদ্ধান্ত নিছে রে ফুয়া। তুমি আর আমার ফুয়া যদি ই বাড়িত থাকো, তে রে মাই তুমরাও বাঁচতায় নায়, বুঝছো? আমরার দোষে, আমরা দুইজনর দোষে রে ফুত, আমার নাতিটা অক্সিজেনর অভাবে মারা গেছে। আমরা বুঝতাম পারছি গো মাই, আমরা যে ভুল করছি, আমরার ভুলর কারণে আমরা নাতিরে হারাইছি, আর তুমরারে হারাইতাম চাই না রে ফুত। আমরা হউ আগর যুগো রইছি রে ফুত। আদি যুগো কিলাখান দাদা, দাদার বাপ, আমরার বাপ, মা কিলাখান চলাফিরা করছিলা, হলা আমরা চলাফিরার চেষ্টা করছি। আর এখনকার যে সবটা পরিবর্তন অইছে রে ফুত, যেরকম খানি বলে পরিবর্তন অইছে, ওরকম মানুষরও শরীর রোগ পরিবর্তন অইছে। এখনকার যে রে, অখনকার যুগর লগে তাল মিলিয়ে চলতে অইবো, ইখান আমরা বুঝতাম পারছি না রে ফুত অকল, আমরা ভুল করছি। আমরা ইলা ভুল রে ফুত অকল আর করতাম না জীবনে, আমরা ভুল আমরা বুঝতাম পারছি রে। আর তুমারে একটা জিনিস আমি সাবধান করিয়া দিলাম, তুমি আর কুনুদিন আমার ফুয়ারে বউ আগে জামাই কইবায় না, ইলা বউ আগে জামাই দরকার আছে।